와, 서울아. 밥 먹어. 아유. 이리 와, 이리 와. 삼촌이도. 깨구리도. 응. 그래, 너도 줘야지. 이리 와. 이리 와. 밥 먹자. 이리 와. 이리 와. 응. 오, 웬일로 깨구리가 응. 밥에 욕심을 안 부려? 어제 많이 먹었나? 어제 많이 먹어서? 그래. 반드시 돈 많으면. 그때 달라. 붓꽃은 다 졌고, 비 오고 나면 메밀로 안 먹어? 이 어디 포도나무, 초석잠, 진짜 활짝 폈다. 자기야, 복숭아도 그냥 튼실하니. 복숭아도 축축 늘어졌다. 호박도 잘 자라고. 잘 먹어라. 모자 속에 빗물이 다 들어갔어. 씨. 다 젖었는데 다 젖었어. 아,